안녕하세요, 이영돈 PD입니다. 날씨가 굉장히 추워졌습니다. 추운데요? 여러분, 최근에 벌어진 일 중에서 굉장히 특이한 게 있습니다. 뭐냐면 담배 관련된 겁니다. 현재 파는 담배입니다. 저희 박수만 PD 담배, 현재 팔고 있는 담배인데 뭐 아무런 경고 표시가 없고요. 이렇게 문자로 흡연은 폐암 등 다른 뭐 이런 식으로 질병 원인 뭐 이렇게 되어 있잖아요. 이 담배값이 이제 바뀌게 됩니다. 23일부터 생산되는, 대한민국에서 생산되는 모든 담배값은 경고 그림이 들어가게 되어 있습니다. 제가 아주 재밌는 거 보여드릴까요? 덴마크에서 생산된 담배값입니다. 흡연은 조기, 그러니까 유산을 가져온다는 이야기고요. 뭐 그 다음에 이렇게 건강한 사람의 폐하고 흡연자의 폐 이렇게 보여준 그림도 있고요. 그 다음에 보십시오. 후두암 걸린 사람. 이거는 덴마크 담배입니다. 근데 이런 담배가 지금 우리나라에서도 바뀌어서 저런 식의 경고 그림이 들어가게 됩니다. 아마 시중에 팔리는 거는 1월 중순에서 하순경에는 전체 판매 다 파는 담배가 저런 식의 경고 문구가 들어가 있을 것 같고요. 23일부터 이미 담배 공장에서 생산은 본격적으로 시작이 됐습니다. 그리고 6월 이후면, 6월까지는 반입이 되니까 6월 이후면 모든 담배값은 아까 말한 그런 흉측한 경고 그림이 들어간 그런 걸로 바뀌게 됩니다. 어떤 결과를 가져올까요? 지금 캐나다의 예를 들면 연간한, 그러니까 담배를 피고 싶은 사람이, 그러니까 담배를 현재 피지 않는 사람이 담배를 피워야 되겠다고 생각하는 그 퍼센트가 거의 30% 가까이 줄어들게 되고요. 그 다음 브라질 같은 경우는 이런 경고 그림이 실시된 다음부터 13%가 흡연율이 줄어들었습니다. 그리고 매년 1% 정도의 감소 효과가 있다고 합니다. 그리고 다른 나라도 평균 5% 정도의 흡연 감소 효과가 있다고 합니다. 지금 이와 같은 건 세계보건기구의 담배 규제 국제 협약에 의해서 이루어지고 있습니다. 현재 101개의 나라에서 이와 같이 경고 그림이 들어가 있는 담배값을 생산하고 있습니다. 심지어는 인도네시아와 태국 같은 곳에서 생산을 하고 있는데 우리나라는 13년 동안 여러 가지 뭐 로비나 여러 가지 요인에 의해서 지금까지 되고 있지 않다가 2016년 12월 23일부터 본격적으로 생산이 된 겁니다. 지금 몇 개에서 시범적으로 판매를 하고 있거든요. 근데 제가 들어가서 찍으려고 하니까 본사 홍보팀에서 거절을 했어요. 그래서 일단은 카메라는 안에 있고요. 제가 들어가서 현재 11개 종의 담배를 판매를 하고 있다고 하니까 사가지고 나오겠습니다. 네네네네. 알겠습니다. 다 나오잖아요. 네네. 네, 이거 지금. 이쪽으로. 자, 지금 제가 사온 현재 우리나라 담배가 5가지고 그 다음에 외국 담배가 6가지 해서 11종인데 2종이 지금 다 팔려가지고 없어요. 한번 볼까요?
don일 뇌졸중의 원인 흡연 그래도 피우시겠습니까? 앞뒤로 다 들어가 있고 옆에 좀 받아주세요. S입니다. 부모의 흡연은 자녀의 건강을 해칩니다. 간접흡연에 대한 거고요. 똑같은 don일인데 구강암에 걸린 사람의 리얼하죠 여러분? 어떻습니까? 피부 노화, 담배를 피우면 피부 노화 원인이 됩니다. 피부가 저런 식으로 완전히 급격한 노화가 추진됩니다. 자, 심장질환, 심장수술하는 그림인데요. 심장질환의 원인. 발기부전의 원인이 됩니다. 조심하십시오. 발기부전의 원인이 됩니다. 똑같이 구강암이고요. 다른 담배인데 똑같이 구강암, 그 다음에 피부 노화 말고. 이게 뭐냐면 10개 정도의 그림을 번갈아가면서 쓰게 되어 있습니다. 그 기존 담배에 비해서는 담배가 저런 식으로 굉장히 충격적인 그림이 있기 때문에 아마 흡연율이 떨어지는데 결정적인 역할을 할 것으로 봅니다. 다른 나라도 평균 5% 정도는 거의 떨어지니까요. 경고 그림을 쓰기 전하고 뭐하고 전에도 그렇게 되지 않을까. 지금은 일단 시중에 나와 있지 않기 때문에 몇 군데만 시범적으로 나와 있기 때문에 모르지만 본격적으로 판매가 되는 1월 말 이후부터는 그 흡연율에 영향을 끼치지 않을까 생각이 듭니다. 지금 보건복지부는 현재 흡연율이 39.3%거든요. 2020년까지 29%로 떨어뜨리려고 이 여러 가지 정책을 쓰고 있는데, 지금 담배값 경고그림도 마찬가지고, 그 다음에 지금 이미 그 구강암에 걸린 실제 사람이 나와서 구강암 환자가 나와가지고 담배 때문에 그랬다고 하는 광고가 이미 시작이 됐습니다. 이전에 이주일 씨가 한 13년 전에 한 이후로 본격적으로 금연 캠페인이 시작이 된 겁니다. 여러분 어떻습니까? 흡연자는 담배를 끊으려고 올해 새로운 노력을 하실 거고요. 그 다음에 비흡연자는 또 흡연자 분들이 담배를 끊을 수 있도록 많이 격려를 해주셔야 될 것 같습니다. 곧 1월 1일이 다가오면 많은 분들이 담배를 끊으려고 하실 겁니다. 저희 박성환 PD도 흡연자인데 아마 그 담배를 끊으려고 하는 것 같고요. 많은 분들이 파이팅 해주시고요. 그 다음에 보건복지부 이런 담배 금연 정책이 성공할 수 있도록 많은 분들이 도와주시기 바랍니다. 이영근입니다. 조금 이따요. 제가 이동을 해서 이게 담배 저런 게 나오니까 담배 케이스가 또 많이 팔린대요. 가서 담배 케이스에 대한 이야기 파는 데 가서 잠깐 이야기 들어보겠습니다. 좀 이따 뵙겠습니다. 이영근 PD님 담배 안 피시는지 여쭤봅니다. 저요. 제가 담배를 14년 하루에 3갑씩 피다가 끊은 지 20년 가까이 됐습니다. 담배 정말 안 좋습니다. 어디냐고 물어보시는데요? 여기요? 네. 여기 서울역 앞입니다. 서울역 앞입니다. 담배 좀 보여주세요. 발기부전의 원인이 됩니다. 조심하십시오. 발기부전의 원인이 됩니다. 똑같이 구강암이고요. 다른 담배인데 똑같이 구강암, 그 다음에 피부 노화 말고. 이게 뭐냐면 10개 정도의 그림을 번갈아가면서 쓰게 되어 있습니다. 그 기존 담배에 비해서는 담배가 저런 식으로 굉장히 충격적인 그림이 있기 때문에 아마 흡연율이 떨어지는데 결정적인 역할을 할 것으로 봅니다. 다른 나라도 평균 5% 정도는 거의 떨어지니까요. 경고 그림을 쓰기 전하고 뭐하고 전에도 그렇게 되지 않을까. 지금은 일단 시중에 나와 있지 않기 때문에 몇 군데만 시범적으로 나와 있기 때문에 모르지만 본격적으로 판매가 되는 1월 말 이후부터는 그 흡연율에 영향을 끼치지 않을까 생각이 듭니다. 지금 보건복지부는 현재 흡연율이 39.3%거든요. 2020년까지 29%로 떨어뜨리려고 이
여러 가지 정책을 쓰고 있는데 지금 담배값, 경고거리도 마찬가지고 그다음에 지금 이미 그 구강암에 걸린 실제 사람이 나와서 구강암 환자가 나와가지고 담배 때문에 그랬다고 하는 광고가 이미 시작이 됐습니다. 이전에 이주일 씨가 한 13년 전에 한 이후로 본격적으로 금연 캠페인이 담배 공장에서 생산은 본격적으로 시작이 됐습니다. 그리고 6월 이후면 6월까지는 반입이 되니까 6월 이후면 모든 담배값은 아까 말한 그런 흉측한 경고 그림이 들어간 그런 걸로 바뀌게 됩니다. 어떤 결과를 가져올까요? 지금 캐나다의 예를 들면 그 연간한 그러니까 담배를 피고 싶은 사람이 그러니까 담배를 현재 피지 않는 사람이 담배를 피워야 되겠다는 생각하는 그 퍼센트가 거의 30% 가까이 줄어들게 되고요. 그 다음 브라질 같은 경우는 이런 경고 그림이 실시된 다음부터 13%가 흡연율이 줄어들었습니다. 그리고 매년 1% 정도의 감소 효과가 있다고 합니다. 그리고 다른 나라도 평균 5% 정도의 흡연 감소 효과가 있다고 합니다. 지금 이와 같은 건 세계보건기구의 담배 규제의 국제 협약에 의해서 이루어지고 있습니다. 현재 101개 나라에서 이와 같이 경고 그림이 들어가 있는 담배값을 생산하고 있습니다. 심지어는 인도네시아와 태국 같은 곳에서 생산을 하고 있는데 우리나라는 13년 동안 여러 가지 로비나 여러 가지 요인에 의해서 지금까지 되고 있지 않다가 2016년 12월 23일부터 본격적으로 생산이 된 겁니다. 지금 몇 개에서 시범적으로 판매를 하고 있거든요. 근데 제가 들어가서 찍으려고 하니까 그 본사 홍보팀에서 거절을 했어요. 그래서 일단은 카메라는 안에 있고요. 제가 들어가서 그런 바깥에서 사는 모습만 잡아 가까이 붙어가지고 사는 모습. 안녕하세요, 이영근 PD입니다. 날씨가 굉장히 추워졌습니다. 추운데요? 여러분 최근에 벌어진 일 중에서 굉장히 특이한 게 있습니다. 뭐냐면 담배 관련된 겁니다. 현재 파는 담배입니다. 저희 박수환 PD 담배. 현재 팔고 있는 담배인데 아무런 경고 표시가 없고요. 이렇게 문자로 흡연은 폐암 등 다른 이런 식으로 질병 원인 이렇게 되어 있잖아요. 이 담배값이 이제 바뀌게 됩니다. 23일부터 대한민국에서 생산되는 모든 담배값은 경고 그림이 들어가게 되어 있습니다. 제가 아주 재밌는 거 보여드릴까요? 덴마크에서 생산된 담배값입니다. 흡연은 조기, 그러니까 유산을 가져온다는 이야기고요. 그 다음에 이렇게 건강한 사람의 폐하고 흡연자의 폐 이렇게 보여준 그림도 있고요. 그 다음에 보십시오. 후두암 걸린 사람. 이거는 덴마크 담배입니다. 근데 이런 담배가 지금 우리나라에서도 바뀌어서 저런 식의 경고 그림이 들어가게 됩니다. 아마 시중에 팔리는 거는 1월 중순에서 하순경에는 전체 다 파는 담배가 저런 식의 경고 문구가 들어가 있을 것 같고요. 23일부터 이미 네네, 알겠습니다. 다 나오잖아요. 네네. 네, 이거 지금. 나오고 있어요. 이쪽으로. 자, 지금 제가 사온 현재 우리나라 담배가 5가지고 그 다음에 그 외국 담배가 6가지 해서 11종인데 2종이 지금 다 팔려가지고 없어요. 한번 볼까요? 더닐 뇌졸중의 원인 흡연 그래도 피우시겠습니까? 앞뒤로 다 들어가 있고 옆에 좀 받아주세요. S입니다. 부모의 흡연은 자녀의 건강을 해칩니다. 간접흡연에 대한 거고요. 똑같은 더닐인데 구강암에 걸린 사람의 리얼하죠? 여러분 어떻습니까? 피부 노화, 담배를 피우면 피부 노화 원인이 됩니다. 피부가 저런 식으로 완전히 급격한 노화가 추진됩니다. 자, 심장질환, 심장수술하는 그림인데요. 심장질환의 원인. 현재 11개 종의 담배를 판매를 하고 있다고 하니까 사가지고 나오겠습니다.
아, 네네.